내부에서 나오는 뭐 향기로운 화장향 뭐 이런 거군요. 그렇습니다. 이게 기대 전체 내부에서 생성되는 화부형 거품인데요. 전기 이 안쪽 청소까지 꼼꼼하게 세척해서 위생을 좀 강화해주는 그런 기능입니다. 네. 이 화장대가 화부향이 나다 보니까 네. 이게 이 전기 안에서 그 향기가 나는데요. 화장실에서 올라오는 냄새를 정말 그 기능도 있는 겁니다. 네. 사실 이게 화장실에 굉장히 큰 고민이잖아요. 네. 한국에서는 이제 이 변기에 이런 향기를 함께 넣어서 화장실 전체 분위기까지 관리해주는 제품들이 늘고 있습니다. 네. 혹시 기관인 대표 이런 거 있나요? 사용해 보셨나요? 이 주변 알러지 이